สวัสดีครับแม่เก๋ สวัสดีจ้า เอานะครับ มื้อวานเข้า 37 เทิงสองหน่วยแน่นอน วานเข้าเต็มๆ จ้า มื้อนี้ก็เลยฝากมาตามแม่เก๋ เอฟซี หาได้พิเศษ ได้ปกติ VIP เนาะ หรือจะเป็นเลขลาวมื้ออื่น จ้า ก็ค่อยลุ้นกันต่อ แต่ว่าในเขาคักเขาเนี่ย 37 73 เนาะ จ้า เอามื้อนี้ก็เลยมาตามแม่เก๋ เป็นฝันว่าไงอีกวันนี่ เก๋ฝันว่าเก๋ เพิ่นก็ใส่เก๋ไปเอาคือเก่า สามีน่ะ ฝันแบบเก่า ใส่ เออ ก็เว้าไปเลย ว่าฝันไปเลยว่าสามีใส่ไปเอาใบตองกล้วย ก็ว่าไปตัวเนาะ ฝันว่าไปเอาใบตอง บัดนี้เก๋ก็เลยย่างเข้าไปเบิ่ง ไอ้ตรงที่มันมี 37 มันคือมีหยังขีดมาเพิ่ม เก๋ก็เลยเข้าไปเบิ่ง มันได้มี 6 มาเพิ่มไหมจ๊ะ โอ้ เลข 6 มาเพิ่มบ่ จ้า มันได้เป็น 637 อะจ้ะ เออ อ๋อ เป็น 637 บ่บัดนี้ จ้า อาจจะเป็นเลขลาวก็ได้ เป็นเลขฮานอยมื้อนี้ก็ได้เนาะ จ้า เอา อันเดียว ฮานอยยังทันบ่อ้าย มันคือ มันทำแล้ว เหลือสามหน่วยพุ่นน่ะ นั่นล่ะ เหลืออีกสามหน่วย เหลืออีกสามหน่วย เอฟซี เขาโอนมาอยู่ เออ โอนคะแนนมาอยู่ เดี๋ยวจะไปมอบเด้อมื้ออื่นเด้อ ไอ้กำมื้อบ่ เออ มื้อนี้บ่ทัน มื้อนี้บ่มีรถเนี่ย พอดีอันเอฟซี เพิ่นเดินทางไกล เพิ่นค่ำโพด ก็เลยเพิ่นเมือก่อน ขอให้นาทิตย์มาส่งมื้ออื่น ไอ้ปอกลงมานำบ่ บ่แล้ว ไอ้ปอกก็อยู่เฮือนลาวตัวเนาะ แต่ อ๋อ มื้ออื่นลาวไปส่งอยู่มื้ออื่น แต่ เออ เออ ชวนลาวไปเล่นนำไปข้าวดอก เออ เออ อยากเห็นหน้าหมู่ หมู่ใหม่ เออ เอฟซี คนใหม่เหรอ โอเค โอเค เอาเป็นว่าเลขเพิ่มเนาะ เป็น 637 เนาะ จ้า ครับ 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 เอา เดี๋ยวมื้ออื่นสิไปสัมภาษณ์เทื่อนึง แต่ว่ามื้อนี้ก็ลงก่อน หามันเข้าฮานอย พี่น้องเอฟซี เพิ่นโชคเพิ่นหมานนำแม่เก๋ เอา สวัสดีครับแม่เก๋ ขอบคุณหลายๆ ครับ